এভরিওয়ান, আসসালামু আলাইকুম। Welcome to Hamida Sohana vlog. So viewers অকল, রমাদান মুবারক। সকলে কিতা কররা, ভালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক ভালা। আর আজকে আমি যে খুশি, আমার ট্যাক্সি ড্রাইভার লইয়া আমি 100-200 মাইল দূরই যাইরাম এখানো। So last time যে একটা ব্লগ আপনার সাথে শেয়ার করছিলাম, বার্মিংহাম গেছিলাম ঈদর শপিং করাত, বাট আমারে আমার ট্যাক্সি ড্রাইভারে ঈদর শপিংর কুন্তা দিছইন না, ঈদর কুনু প্রেজেন্ট দিছইন না। সো এখন কো আমারে 200 মাইল দূরই লইয়া যাইরা, তো দেখি প্রেজেন্ট আমারে দেইন নি। আর সুন্দর মন মতো কুন্তা পাই নি, পাইলে অবশ্যই আপনার সাথে শেয়ার করমু। So taxi driver, আমার ব্লগর মাঝে আপনে কুন্তা কইলাউক্কা আমার ভিউয়ার্স অকলর লাগি। আমি তো ট্যাক্সি ড্রাইভার, তুমি আমারে কইলায়, বাট আমি তোমারে 150 মাইল দূর লইয়া যাইরাম, তোমারে প্রেজেন্ট, ট্যাক্সি ড্রাইভারের বেতন কত? তোমার 150 মাইল দূর নিয়া দেন, তোমারে দেন taxi driver present দিব। তুমি অইলা গিয়া আমার অ্যাসিস্ট্যান্ট, আর আমি অইলাম গিয়া, বুঝছো না, রিচ ম্যান। আমি মাত্র আপনারে 60 পাউন্ড দিমু ট্যাক্সির ভাড়া। এই 150 মাইল দূর ট্যাক্সি ভাড়া, তুমি তো ট্যাক্সি ভাড়াও জানো না। না, না, আমি হাফ দিমু, 60, খালি 60 পাউন্ড দিমু, আর দিতাম না। সো এনিওয়ে, আমার দুলাভাই, আমার 4 নম্বর দুলাভাই। সো কই যাই, কিতা করি, ইনশাল্লাহ আপনারা আমার ভিডিওটা দেখবা। I hope আপনারার ভালা লাগবো। সো এখন কো আমরা মোটরের মাঝে, আসলে সামনের বেশি আমার ট্যাক্সি ড্রাইভাররে ডিস্টার্ব দিবার পরে কুনু প্রবলেম তো অইতো পারে। সো ইনশাল্লাহ সকলে দোয়া করবা, আর দেখা অইবো। সুন্দর আমাজনর আর H&M or কিতা ফ্যাক্টরি। জানো নি? কত বড়। কি সুন্দর। ট্যাক্সি ড্রাইভার একটা গান উন গাউক্কা। আরেক রকম পাগল দিয়া মিলাইছো মেলা, বাবা তোমার দরবারে কত পাগল খেলা। ইয়াল্লা, অনে সকল পাগলর মেলার গান নি। ইউটিউবার অকল পাগল বেশে, ইউটিউব লইয়া পাগল অইছে। ইগু আমি ছাইড়া দিমু কিন্তু, জানোইন নি? আরে ইউটিউবার অকল পাগল বেশে, ইউটিউব লইয়া পাগল অইছে। আর পাগল বাংলাদেশে, নাম হইল সুহেনা। বাবা তোমার দরবারে কত পাগলর খেলা। ইয়া, সকলরে পাগল বানাইলাইলা আমার ট্যাক্সি ড্রাইভারে। ইয়া আল্লাহ, আমরারে কুনানো লইয়া যাইরা ট্যাক্সি ড্রাইভারে, লন্ডন যাইতাম, আর ই হালত তো নি, কুনান থাকি কুনানো আমরা যাইরাম। যে সুন্দর রাস্তা আসলে, যে সুন্দর। কি সুন্দর লাগে দুলাভাই। Countryside. Countryside. Jaflong. ও আইলা দুলাভাই, আসল লন্ডন, হাসারুর লন্ডন। কতদিন আপনে কই আছলা? লন্ডন আছলা নি? কোন দেশো আছলা দুলাভাই? আমি আছলাম নোয়াখালী। নোয়াখালী? আর অখন সিলেট আইছো? আমি সিলেট আইছি। অখন আমরা সিলেট আইছি। আসলে অলিম্পিক স্টেডিয়াম। ইবায় দিয়া আইলে গরম একটা বাতাস লাগে, জানো? কোনো বাতাস লাগে, ঢুকে না। ফাইনালি আমরা আইয়া ট্রাফিকো। পুরা কত ঘন্টা লাগলো দুলাভাই? 3 ঘন্টা ড্রাইভ কইরা আইয়া অখন কো দুলাভাই রেস্ট করিয়া। 3 ঘন্টা, 3 ঘন্টা। হ্যাঁ। ওই, 3 ঘন্টা অইছে। এক্কা সুন্দর লাগে। এখন আমরা ওয়াটনি মার্কেট আইছি। দেখো, কিছু ভিডিও করি। এই দেখো ওয়াটনি মার্কেট। দেখি স্টল অকল তো গিয়া কুনতা পাইনি। শেয়ার করমু ইনশাআল্লাহ আপনারার লগে। বাড়িতে, শ্বশুর বাড়ি, স্বামীর বাড়িতে। ভেজিটেবলর শপ। আও ভিতরে। সো, যারা যারা পাটনি মার্কেট দেখছইন না, দেখিলাইবা, সকলরে দেখাইবার লাগি আমি 3 ঘন্টা ড্রাইভ কইরা আমরা আইলাম। সো, তো উন্নার স্টল। সো, আমার মেয়ের লাগি কয়টা উন্না লইমু, দেখি পাইনি ওখানোর মাঝে। মাশাআল্লাহ, বাক্কা সুন্দর উন্না স্টল। সো, ওখানো কেন ঢুকি। আমার বইনাইন তো রাশ, তো মার্কেট বালা থেকে ঘুরাইতাম পারলাম না। তারা খালি সকালেও সকালেও জফরা বেশি, খালি এক স্টলে গেছি, আইলাম অত দূরই থাকি। আসলে যে সুন্দরী গুন। ওকে এভরিওয়ান, সো আমরা ওয়াটনি market, commercial road সকলতা মারিলাইছি। এখন আমরা বেথনাল গ্রিন যাইমু। সো ইখানো গিয়া দেখাইমু কোন কোন শপো যাইরাম। আর কমার্শিয়াল রোড আসলে আমরা কারণে আইছলাম, একটা দরকারে, বাট আমরা শপো হামাইছি না। আর মার্কেটও আসলে ইটা থুড়া থুড়া, লাইক, একটা স্টল খালি দেখছি, বেশি মার্কেটও স্পেন্ড করতাম চাইছি না, আমরার জরুরি কামটা পুরা অইছে না। সো অন্যখানো গিয়া আমরা দেখি শেষ করতাম পারিনি ইনশাল্লাহ। তা এখন আমরা বেথনাল গ্রিন যাইমু, তো অনো গিয়া দেখাইমু আপনারারে কিতা কিতা আমরা লইরাম। তো ক্যাব ড্রাইভার এখন কু চলউকা Bethnal green. আয়, আয়, বেথনাল গ্রিন। ওকে, যেবায়দি কইমু ওবায়দি যাইবা, লেফটেদি কইলে লেফটেদি, রাইটেদি কইলে রাইটেদি, সুজা চাওয়াত থাকবা, ওকে? আবার জিগায়। সো এখন আমরা বেথনাল গ্রিন আইছি, ট্রাফিক লাইটও আসলে উবা। আমরা কি হামাইমু। তো কেক বক্সও দেখলাম একটা, ও কোন মুখে দেখা যায়। দুলাভাইতে কোনটা খাবাইতা নাই আমরারে? ওই, ওই, ইয়া, মাবুদ। অনেক জাগাইতে পারো। লন্ডন থাকি, না, কই থাকি আইলাম আমরা? ও, নটিংহাম থাকি আইলাম আমরা লন্ডন। এখন পর্যন্ত একটা সুইটও দিলা না। দেখলায়নি, ইটা তো ফে নাই। সো আমরা লেফটেদি যাইমু নি দুলাভাই, না রাইটেদি? লেফটেদি। লেফটেদি। বাদে গিয়া হবায়দি গিয়া হবায়দি। বাদে হবায়দি গিয়া হবায়দি। ক্যাব ড্রাইভারে চিনইন না, লন্ডন কুমনেদি যাইন তা কইতা পারইন না। অনুযায়ী। অনুযায়ী। আরে দুলাভাই, ওখানো আছে তো অনেকটা চিপসর শপ আইন অকল। বুঝিন, যাইতে যাইতে ইফতারর টাইম অইতো না, ইফতারর টাইম অইতো নায় তো। কোনো মিলেনি পার্কিং। ওকে, সো আমরা পার্ক করিলাই, বাদে দেখাইমু নে আমরা কিতা লই। আজকে একটা শাড়ি লইমু 200 পাউন্ডর দুলাভাই। দেখাইলাই। আসলে আমরা ঈদর শপিং করাত আইছি, কোনটা পাইনি দেখি। বাক্কা সুন্দর, মাশাআল্লাহ। খুব সুন্দর শাড়ি। যেবায়দি চাইবা খালি চিপসর শপ, অত মিস করি আমরা চিপসর শপ। শাড়ির সামনে মাশাআল্লাহ যে সুন্দর শাড়ি কতটা। ইয়া, যে সুন্দর। সো, আমরা আপনার দিকে হামাইমু। ভাই, একটা দিবা আমারে শাড়ি লইয়া। বাক্কা সুন্দর। দেখাই আপনারারে। একটা শাড়ি, খুব সুন্দর সুন্দর পিস অকল তার কাছে। আমার কাছে কাতান যে সুন্দর লাগছে। ওয়াও, যে সুন্দর আসলে। এই একটু কান্দাত আইয়া দেখাই। যে সুন্দর শাড়ি। সো যারা কাতান চাইন, জারিত আইবা। সুন্দর। 60 into 60, navy আছে, মেরুন আছে, ব্ল্যাক। আমাদের চাইর কালার আইবো, আর এক কালারও কোয়ান্টিটি পাইবা, এক কালার আপনি 60 খান, 60 খান করে দিতাম পারবেন। মাল আছে আমাদের কাছে। মাশাআল্লাহ, কালার গেছে সুন্দর শাড়ি অকল। গ্রিন আয়, টিল ব্লু, এর মাঝে লাল আইবো আর কালার আইবো। ইয়া আল্লাহ, আমরা লন্ডন আইয়া আমরা পাগল অই গেছি আসলে, কুতা নিতাম কিতা না, যেখানো দেখি ওখানো সুন্দর। শেষ পর্যন্ত আমরা কুন্তাও পাইরাম না, সবটা দেখে আসলে কনফিউজ। অত সুন্দর এই শপর মাঝে। সো যারা চাইন ও জারিত যাইবা, বেথনাল গ্রিন, লন্ডন, শপর মাঝে খুব সুন্দর আসলে শাড়ি। সব কিন্তু কালার কিন্তু সুন্দর। নেটর মাঝে। এখানোর মাঝে দেখউক্কা কয়টা শাড়ি, অত সুন্দর। আমার এগুন দেখা অত সুন্দর লাগছে। চাইছিলাম আমরা বঞ্জির লাগি আনতাম, বড় বঞ্জির লাগি, বাট একটার লগে আসলে স্কার্ফ লাগাইল। সো স্কার্ফ আসলে বেশি হেভি, তো আসলে তাইরে ফোন করার পরে তাই আর চাইছে না স্কার্ফ লাগাইলা কি। পরে আর ব্লু শাড়িটা আনা গেল না আর কি। তো ব্লুটা আসলে বেশি সুন্দর আছিল, নেভি ব্লু যে একটা, ওটা। আর বেসিক্যালি আসলে তারার শপও same material, but design different. সব শাড়ি তো আসলে খুব সুন্দরও। সো আমি তো দেখে খালি কই, "ওটা লও", আমার বড় বইনরে কইরাম, "বউনি, ওটা লও, আমরার বঞ্জির লাগি ওটা লও, অত সুন্দর।" আর ও যে মেরুন একটা তাইরে আমরা দেখাইছিলাম, তাই ওটা চায়, অত সুন্দর, বাট একটা খালি ডিসপ্লেটা আমরারে দিতা পারবা তারা। সো আমরা বেথনাল গ্রিন এখন আমরা শেষ, ও তো এই যে বেথনাল গ্রিন। এখন আমরা যাইমুগি কিতাত, গ্রিন স্ট্রিট। তো গ্রিন স্ট্রিট গিয়া আমরা দেখি কিতা পাইমু। সো কত শপিং করো, আমি ধর যে এক্সাইটেড। এখন গিয়া হামাইরাম গাড়িত। না, A13-র মাঝে যে ট্রাফিক। ব্রেক্সিট হইছে যে নে, ব্রেক্সিটে গিয়া তেন তেন ধরে গেছে। বলি তো একটা দুইটা লইয়া তো। আচ্ছা নি। আমাজন তো একটা world of my richest man. Rich man নি আমাজন? সেকেন্ড মনে হয় টেসলার গাড়ি জানে, টেসলার গাড়ি কোন মালিক। পয়লা আছিল 1 নম্বরও গেছিল, বাদে আমাজন আইছে বাদে পরশু। টেসলা। কাঁচা বাজার, উচা বাজার আছে নি? তো একটা আমাদের সব। তাই? অন্য ফিশ বাজার। হ্যাঁ, এটা তো রাখতাম নি, ফ্রি নি? ও, এটা ফ্রি। যাউক্কা, তো পাইবা কান্দাত। ও তো কাঁচা বাজার, ও সামনে যাউক্কা। ফুড বাজার। আর এটা হইছে কাঁচা বাজার। ও নো। তো হলটি বানাইছুন, নি নি? এ, তো ফুড বাজার, ফুড বাজারর নাম বদলাইলো দেখা যায়। মাছ বাজারে। ও ফুড বাজাররে মনে হয় মাছ বাজার করি লিছে। বাজারে মনে হয় মাছ বাজার। সো আমরা এখন বেকটন কাঁচা বাজার, ফুড বাজার, মাছ বাজার, ওটাত আইয়া হামাইরাম। সো শপর ভিতরে গিয়া হামাই। দেখি আমরারে তারা তুলবার উবার দিব নি। মেলনের দাম হইল 17 পাউন্ড। 16 পাউন্ড, 17 পাউন্ড। কেশর নাই নি, কেশর? ও তারারে জিকা দিবি। ওটা কেশর, ওটা কেশর লেখা। না। কেই নাই নি, ওই। ওগু? ওটা কেশর। 17 পাউন্ড। অন্য নাগার গাছ। ইগু কি জাত নাগো, ইগু? নাগা প্লান্ট। দুলাভাই, ট্রলি লইছইন নি? সো, আমরা কাঁচা বাজার আইয়া হামাইছি। তো দেখি কিতা কিতা পাই। আসলে শপো আইয়া লাগে সকলতা লইয়া যাইতাম কি। তো আমরা কিছু শপিং করিলাই, মা বইন তো ফরমা, পরে আমরা যাইমু গ্রিন স্ট্রিট। তো এটা আসলে রাশর উপরে, এটা পুরা ডিটেলস আপনারারে দেখাইতাম পারতাম না, ভিউয়ার্স অকল। তো আমরা শপিং করি, আর যেখানো পারি ইনশাল্লাহ দেখাইমু, বালা কুনু ভেজিটেবল থাকলে ইনশাল্লাহ আপনার সাথে শেয়ার করমু। তো দেখি কিতা আছে। সো পয়লা স্পাইসর ওখান থাকি দেখাইরাম। এরে, ট্রলি আইনো তুমি তাই। তো আমার বইনাইন আসলে কাঁচা বাজার আর মাছ বাজার ইতাত হামাইয়া তারা পাগল অই গেছইন। তারা কিতা নিতা কিতা না। আর ইবাদি শপও আসলে বন্ধ অই যার। আমরা বেথনাল গ্রিন আর কমার্শিয়াল রোড, ওয়াটনি মার্কেট ইতা মারতে মারতে ইবাদি আইয়া লেট অই গেছে। আর এতা দিন তো বাক্কা ট্রাফিকও থাকে। তো রাশর মাঝে তারা শপও বন্ধ করিলাইতা। তো আমরা রুশে রুশে তুকাইলাম। আর আমার বড় বইন তো তাইন আসলে লন্ডন, বার্মিংহাম ইতাত গেলে লাগে কি সকলতা আনিলাইতা। অত মিস করইন ইতা শপ। আর আসলে অত দূরই থাকি আইয়া একদিনে ইতা কাভার করা যায় না। তারপরেও আমরা আসলে হোয়াইট চ্যাপেল রইছিল, আমরা যাইতা পারছি না। এরপরে অউ যে শপাইন দেখরা, শপর সকল স্টলো গিয়া সবতা পিক করছইন। যেতার দরকার নাই, অতাও তাইন লইছইন। তো আসলে আমরা ইতা যে কষ্ট করি আসলে বুটর মাঝে হারাইয়া বাদে লইয়া আওয়া লাগছে আর কি। আর তো বুঝরা তো আর কত দূরই থাকি গেলে। আর আমরা ইতা আসলে সবতা, ইনো যে যত ধরনর ভেজিটেবল আমি দেখাইরাম আপনারারে, তো ইগুলা আসলে মিলে না, সবতা কি মিলে না, বাট শপো তারারে অর্ডার করলে ইনশাল্লাহ তো তারা আমরারে আইনা দেইন। আর ই যে একটা কিতা দেখরা 49 পেন্সর আনারস, ইয়া অত ছোট, ভিডিওর মাঝে আসলে বড় লাগের, বাট একটা যে ছোট, আমি তো দেখিয়া কই লইলিমু, পরে দেখা যায় ইতা আসলে বেশি বালা নায়, একবারে ফুফরার লাখানি ড্রাই অই গেছে, তো আনছি না। সো বাংলাদেশি সকল ধরনর ভেজিটেবল, ফ্রুট ইগুলা কিন্তু কাঁচা বাজার, মাছ বাজার, বেকটন ইগুলাত মিলে। তো যারা যারা এখনো গেছইন না, দূরই দূরই টাউনো আছইন, লন্ডন, বেকটন, কাঁচা বাজার, মাছ বাজার আছে, আপনারা আমার ডেসক্রিপশন ফলো করলে ইনশাল্লাহ পাইবা তারার অ্যাড্রেস, তো তারার পোস্ট কোড ইগুলা আমি দিমু ইনশাল্লাহ। তো আপনারা যদি একদিন লন্ডন যাইন তো কিতা যাইবা, শপো গিয়া ঘুইরা আইবা। আর তো শপরি ইতা দেখিয়া কই সবতা আনিলাইমু, আর রোজার মাঝে খাইতা পাররাম না। আমার দুলাভাই কইন অতা লইলাও, হতা লইলাও, তুমরা খাইলিবায়নে। তো রোজার মাঝে তো আসলে ইতা কিতা অততা তো খাওয়াও যায় না। আর একবারে শপ ক্লোজ অওয়ার পরে তো আমরা গেছি, তো কিছু আসলে লেফট ওভারও পড়ি গেছে, যেতা তারা স্টকো থাকে তো তারা তো আর লেটে আর ইতা বার করইন না। তো কিছু আমরা দেইখা দেইখা ভিডিও কইরা আইলাম। আর অনো আসলে ধনি পাতা দেইখা আমার যে সুন্দর লাগছিল, কই আইনা গার্ডেনো রুইমুনে, বাট ইতা দেখরাম খালি পাতা। সো পাতার লাগি আমি আর আনছি না। টমেটো ইতা যে সুন্দর, মাশাল্লাহ। আর অউ তো দেখাইরাম আপনারারে কাঁচামরিচ। আমার মনে কইছিল কি সকলতা আনিলাইতাম, বাট কুন্তাও পরে আনছি না। ইবায়দি আমরা বুটেদি দেখলাম যেনে জাগা অইতো নায়, যেতা দরকার রাখি, অতউ খালি লওয়া অইছে। আমরা তিনো বইন গেছলাম, আমার দুলাভাইয়ে লইয়া গেছলা। তো বেসিক্যালি আমার বড় বইনে সকলতা আনিলাইন সকলর লাগি। সবতা। তো বাদে আমরা একবারে পাওর তলে বলে কইরা, সিটর তলে বলে করিয়া লইয়া আইছি আর কি। তো আপনারা আসলে ভিডিওটা দেখউক্কা, দেখতে থাকউক্কা, পরে আমরা আরো কই কই যাই। আসলে যে ফান করছি, আর বড় কথা অইছে আসলে অউ যে ভাইরাসর মাঝে আমরা ঘরো বইতাছি, মন মস্তিষ্ক আসলে ইতা বেশি বালাও নায়, লাইক ডিপ্রেশনর মাঝে লাগের যেন বইতাছি। তো পরে আমারে দুলাভাইয়ে কইছইন রাত 2টার সময় যেনে লন্ডন যাইতায় নি, আমরা যাইতাম, তুমি আইও আমরার লগে। তো বাদে কইছি, "ওকে, why not, আমি যাইমু।" তো আমার হাজব্যান্ডরে কইলাম যেনে, "তুমি বাইচ্চাইন্তরে স্কুল রান করিও, ঘরো যুদিন আজকে আছো, তো আমি যাইরামগি তারার লগে।" তো তাইনও বাদে কইরা, "যাওগি, তুমি ঘরো বইতে বইতে আসলে বোর।" আর গেছি আসলে এনজয় করছি, আস্তা পথ আমার দুলাভাইর লগে এনজয় করি করি গেছি। আমার বইনাইন করে দি তারা ঘুম দিছইন পয়রা, বাট আমার দুলাভাই কত সময় পরে আমারে হাউক মারে, "না, ঘুমাইও না, তুমরা সকল ঘুমাই গেছো।" আর অউ একটা বেল, সো আমি দেখলাম ই বেলটা যুদি অখন আমি আনি, তা অইলে খালি আমি একলা খাইতাম অইবো, আমার হাজব্যান্ডও খাইতা নায়, বাইচ্চাও কেউ খাইতা নায়, তো বাদে আমি আর আনছি না। আর সজনা দেইখা, ইয়া, আমরা সজনা দেইখা পাগল অই গেছি। পরে আমরা তিনো বইনে, প্লাস আমার বড় বইন বার্মিংহাম থাকইন, মেজো বইন, তো তানর লাগি আমি আনছি। আনার পরে আমি ইগুন পার্সেল কইরাও দিছি। সো আসলে ইগুন বালা পাইছে। আমরার ইখানো সজনা পাই, একবারে ড্রাই অই যায় আর খাওয়া যায় না আসলে। তো পরে আমরা যততা লইয়া আইলাম। আর অউ তো দেখতে থাকউক্কা, মাশাআল্লাহ, আপনারার সুন্দর লাগবো। অইছে। হাফরেঙ্গা কতটা? আমরা এখন কাঁচা বাজার আর মাছ বাজার ইতা দৌড়ি দৌড়ি শপিং করছি। সকলতা আমরা কিতা আমরারে বার করিয়া দিয়া তারা কিতা শাটার লাগাইলার। তখন আমরা বেকটন ফালাইয়া আইলাম, এখন আমরা গ্রিন স্ট্রিট যাইমু। আর green street shopping centre, east shopping centre হামাইবার আগে আমরা কিছু কিতা লটারি লাগলে কিতা অইবো? লটারি লাগলে লন্ডন একটা বড় ঘর লইমু, লইয়া কইমু আস্তা খানদানরে খালি তুমরা অনায় থাকবায়, থাকিয়া শপিং করবায়। হ্যাঁ, আর একবারে আমি আইমু ফারইয়া একবারে। অত শপিং লাগি এক রুম থাকি। তো সকলে দোয়া করবা আমার দুলাভাই লটারি লাগতো আর লন্ডন আমারে বড় একটা ঘর লইয়া দিবা। সো এখন আমরা কই যাইরাম দুলাভাই? হ্যাঁ। বেকটন মাইরা আইলাম তো। অনে আমরা গ্রিন স্ট্রিট যাইমু। হ্যাঁ। পয়লা খানি লইমু, খানি লইয়া এরপরে ইফতারর লাগি ব্যবস্থা করি এরপরে যাইমু। এরপরে রওয়ানা। ওকে, so green street গিয়া দেখি কুনু একটা ঈদর কাপড় নি পাই। আল্লাহ, আস্তাটা আমলেট মারলাম। গ্রিন স্ট্রিট গিয়া কুনু জিনিস মিলতো না। সব বন্ধ অই যাইবো। আপনে ইতা কইন্যা ফাড়া দিয়া টাইম করতা পারতা না, ইতা রুশে চালাউক্কা। ইফতারর টাইম যার আগে আস্তে আস্তে করে গিয়া। ইটা জানেন লন্ডন বড় ঘর অইতো আরামসে। কেয়ার বাংলাদেশ পুলিশ ইটা। ও বিল্ডিংটা অই যাইতো আমার। বড় ঘর অইতো। সো এখন কো আমরা green street car পার্কর মাঝে গাড়ি থইছি, আর which is আমরা ফ্রি। আস্তা দিন পয়সা দি পে করতে করতে এখন কো finally green street আইয়া আমরা ফ্রি পার্ক করলাম। সো যাই দেখি গিয়া, 7টা অই গেছে, তো কত সময় পাই আর কি শপিং সেন্টার ইটা গিয়া খোলা। আমার বইনাইন্তে কিতা লইবা দেখি, তারা আসলে তো সবতাউ লইলিতা চাইরা, তো জানি না কিতা লইমু আর কি, কিতা পাইমু ওরা তারার মাঝে। আর ইফতারও আমরা লইতাম, প্লাস বাচ্চাইন্তর লাগিও খানি নিতাম গরম। আমরা ইফতারর লাগি চিপসর শপ তুকাইতে তুকাইতে এক মাথা থাকি এক মাথাত আইরাম। আর ওখানে শপর ভিতরেও আমরা গেছি না, আমার বইনাইন্তরে ফালাইয়া আমি আইছি, কই আগে ইফতার গিয়া লই। আমরা এখন ইস্ট শপিং মলো হামাইলাম। সুন্দর। সো, কেউ ওয়েডিংর শপিং করতে অইলে অনো আইও। ইস্ট শপিং সেন্টারো, গ্রিন স্ট্রিট। অত দেখো, দেখো, দেখে আর দুশো দুশো হামাও। তো বন্ধ করিলার ন। যাও, হামাও বাইদিকে। আইরাম আমি ও সাইডে দি। মেবি আমার হাজবেন্ডর সুন্দর লাগবো এই সব। Nice. Really nice. ইতাত গিয়া কতখান শো করতাম পারমু। কালার সুন্দর। ইয়া আল্লাহ, তো আমরা 200-300 মাইল কিতা ড্রাইভ কইরা আইয়া শপাইন বন্ধ, ইটা তো ফের অইল না। সব শপাইন বন্ধ, এখন কিতা করতাম বলছেন? অত কষ্ট কইরা, অত ট্রাফিক মাইরা আমরা আইলাম। সব সবটা বন্ধ। তো কোনোটা থামাল যায় না। So, east shopping সেন্টারো আইয়া এখন আর শ্বাস ফালাইতে পারাম না, আমার কিতা মাস্ক খুলি লাইছি। তো ইতা শপাইন তো সবটা বন্ধ অই গেছে আসলে, আমরারে আর হামাইবার দের না। অত কষ্ট করিয়া অত দূর থাকি আইছি, সো ফের আমার দুলাভাই আমারে কুন্তা দিলা না লইয়া, তা তো ঠিক অইল না। দুলাভাই, ঈদর কাপড় দিলা না আমারে লইয়া। ও দেখো, ইটা যে সুন্দর, ইটা মেবি আমার হাজবেন্ডর ভালা লাগবো আসলে। ইটা সীসা, সীসা বার। হ্যাঁ। সো, যারা সীসা লইতা চাইন, ওখানো আইন যেন, তো নাম। তো এখন তো যাইগি আমরা ইফতার লইয়া, শপর মাঝে আমরা থইয়া আইছিলাম। সো এখন কিতা করিলাইমু, আমরা পিক আপ করিলাইমু ইফতার। আর গাড়িত বইয়া খাইমু। আর পরে আস্তে আস্তে আমরা রওয়ানা দিলাইমু আবার নটিংহাম। সো ভিউয়ার্স সকল ভালা থাকউক্কা। আর গুড বাই কইয়া যাইগি লন্ডনরে আবারও ইনশাল্লাহ। আর দেখি কোনো ভেজিটেবল শপ পাইলে হামাইমু। স্কার্ফ অকল। এগু শপ রইছে নাম, বাট জিনিস ভিতরে ডিফারেন্ট। সো আমরা green street shopping শেষ করলাম, এখন আমরা কার পার্কও আইছি, যাইরাম গি ঘরো। সো আমরা কই যাইরাম দুলাভাই, এখনকু আর একটা শপ রইছে বাকি। আনন্দ, আনন্দ। আনন্দ পান। সো আমরা এখনকু ইফতারর লগে রইলাইছি। আর কোনো এক দোকান আমরা কোনোখানো গাড়ি পার্ক করিয়া খাইমু, আর পরে আমরা আনন্দ পানও হামাইয়া বালা টিকে গুয়াটু আমরা খাইমু, খাইয়া তারপরে আল্লাহ আল্লাহ করিয়া ছুটমু আর কি। সো যাই আনন্দ পানও। চলো যাও। সো আমরা গ্রিন স্ট্রিট আনন্দ পানও আইছি। এখন কিতা খাইমু? আনন্দ পানও আমরা পান লইমু, তো আমি ভিতর দেখাইরাম আপনারারে। ও দেখউক্কা, গ্রিন স্ট্রিট আনন্দ পান। আমি কয়দিন আগে একটা ভিডিও ছাড়ছিলাম আনন্দ পানর, আনোয়ার বন্ধু ব্লগস থাকি। সো এখানো আপনারা পাইবা, ওখানো আইবা ইনশাল্লাহ। সো আমি এখন ভিতরে লইয়া হামাই আপনারারে, যারা যারা আইতা চাইন আইবা, আইবা। সো আমরা আনন্দ পানর মাঝে আইছি, ও তারার মিক্স সবটা, গুয়া, মিঠা গুয়া, সুপারি। সো তারার সব স্পাইস ওটা দিয়া তারা মজা করিয়া বানাইয়া দেয়। সো এভরিওয়ান, আমরা green street shopping করিয়া, ইফতার ইফতার করি আমরা আইলাম। এখন আমরা যাইরাম গি ঘরো। পান তুকাইরাম। আর আমার দুলাভাইয়ে পান তুকাইরা। সো, অনো দেখি আমরা পানর শপ কই। ও ওটা, ও ওটা। সো, অনো সামনে কোনো হানো রাখতোই বাকি। হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, সো, অনো আমরা পানর শপ পাইলিছি। তো দেখি আমরা পান পাইনি, পান খাইয়া গাইট উঠ লাগিয়া আর উঠতে দেব। অনো তুমি আমরা ঠিক আছে। তো আর যখন পান মিলে, তো ইনশাআল্লাহ আমরা লইমু, লইয়া আর আস্তে আস্তে রওনা দিলাইমু। তো ভালা থাকউক্কা, ভিউয়ার্স সকল, সুস্থ থাকউক্কা। আসসালামু আলাইকুম, আল্লাহ হাফেজ। সুস্থ আমরা আছি।